హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మన ఛానల్లో నేను మా ఇంట్లో ఉండే వాషింగ్ మిషన్ గురించి మీకు ఎక్స్ప్లెయిన్ చేయబోతున్నానండి. మేము తీసుకొని ఈ వాషింగ్ మిషన్ 3 మంత్స్ అయింది. చూస్తున్నారు కదా, 5 స్టార్ వాషింగ్ మిషన్ అండి. పవర్ సేవింగ్ గార్డెన్ అండి. ఇంకా ఇది ఆటోమేటిక్ వాషింగ్ మిషన్. ఎల్జీ కంపెనీ వచ్చేసి 7 కేజీస్ అండి. ఇక్కడ బటన్స్ ఉంటాయి. ఫస్ట్ నుంచి ఎక్స్ప్లెయిన్ చేస్తాను మీకు. చూసారా, ఈ పైప్ అనేది ఇస్తారు మనకు వాటర్ నింపుకోవడానికి, మనం బట్టల్ని వాష్ చేసుకోవడానికి. ఈ పైపుతో వాటర్ని నింపేసుకోవాలి. మీ ఇంట్లో కుళాయి ఉంటేనే ఆ సౌకర్యం ఉంటుంది. మాకైతే కుళాయి లేదండి. నేను బకెట్తో కానీ బిందెతో కానీ పోసుకుంటాను. అలా కూడా పోసుకొని మనం బట్టల్ని హ్యాపీగా వాష్ చేసేసుకోవచ్చు. ఈ పైపు అవసరం ఉంది అనుకునే వాళ్ళైతే వాష్లో పెట్టుకోవాలి. నీళ్ళను మనం ఇందులోకి యాడ్ చేసుకున్న తర్వాత స్పిన్లోకి పెట్టుకోవాలి. ఈ బటన్ని నింపుకునేటప్పుడు అయితే వాష్లో పెట్టుకోవాలి. ఇక్కడ ఇదొచ్చేసి ఈ బటను టైం అండి. మనం టైం సెట్ చేసుకుంటే అదంతటా అదే ఆగిపోతుంది. మనం ఎంత టైం పెడితే ఆ టైం వచ్చేలోపు అదే ఆపేస్తుంది వాష్ చేయడం. ఇంక ఇది వచ్చేసి మనం జనరల్లో పెట్టుకోవచ్చు, నార్మల్లో పెట్టుకోవచ్చు, మనం స్ట్రాంగ్లో పెట్టుకోవచ్చు. ఉతికేటప్పుడు మనం బట్టలకైతే నార్మల్లో కానీ జనరల్లో కానీ పెట్టుకుంటే సరిపోతుంది ఫ్రెండ్స్. బెడ్షీట్స్కి అయితే ఒక్కొక్క బెడ్షీటే వేయాలి. ఇంకా అది స్ట్రాంగ్లో పెట్టుకోవాలి ఈ బటన్ని. ఇంకా నెక్స్ట్ ఇవి వచ్చేసి మనం డ్రై చేసుకోవడానికి. ఇది డ్రై సెలెక్టర్ అండి. ఈ బటన్ని ఆన్ చేస్తే మనకి వాటర్ అనేటివి ఉతికేసిన తర్వాత బట్టలు వాషింగ్ మిషన్కి కింద పైప్ ఉంటుంది. ఆ పైపులో నుంచి వాటర్ వెళ్ళిపోతాయి. అది కూడా చూపిస్తాను నేను. ఇవి రెండు డ్రై చేసుకోవడానికి. అది ఇంకా మనం వాష్ చేసేది చూసేద్దాం. పైన ఇలా మనకి క్లోజ్ చేసుకోవడానికి ఇస్తారండి. ఓపెన్ చేస్తే ఇలా ఉంటుంది లోపల. చూసారా, ఇలా ఉంటుందండి. మనం వాటర్ అనేది ఇక్కడ లైన్స్ ఇస్తారు. ఆ లైన్స్ వరకు పోసుకోవాలి. చూపిస్తున్నాను కదా, నేను చేయి పెట్టాను కదా, అక్కడి వరకు వాటర్ పోసుకోవాలి. లైన్స్ కూడా మనకు బాగా క్లారిటీగా కనిపిస్తాయి. మీకు వీడియోలో కనిపిస్తున్నాయో లేదో అని చెప్పి నేను వేలు పెట్టి చూపిస్తున్నాను చూడండి. అక్కడి వరకు వాటర్ పోసుకొని మనం వాష్ చేసుకోవాలి బట్టలు అనేది. చూసారా, వాష్ చేసేదైతే ఇలా ఉంటుంది. ఇది కొంచెం పెద్దదిగా ఉంటుంది. ఇంకా డ్రై చేసేదైతే కొంచెం చిన్నదిగా ఉంటుంది. అది కూడా చూపిస్తాను. చూసారా, ఇదైతే ఫైనల్గా ఇలా ఉంటుంది. మనం క్లోజ్ చేసుకోవడానికి కూడా ఇచ్చారు ఇక్కడ. ఇవైతే క్లోజ్ చేసేటివైతే కింద పడితే పగిలిపోతాయండి. చాలా జాగ్రత్తగా యూజ్ చేసుకోవాలి. ఇది మనం వాష్ చేసేదానికి క్లోజ్ చేసేది తీసి పక్కన పెట్టుకోవచ్చు. డ్రై చేసేదైతే మనకు అక్కడే సెట్ చేసి ఇస్తారు. అక్కడే ఉంటుంది. అలా ఓపెన్ చేస్తే అది పైకి లేచి అలా ఉంటుందండి. ఇంకా ఇది డ్రై చేసేది, బట్టల్ని ఆరబెడుతుంది. ఇది కొంచెం చిన్నదిగా ఉండి చూసారా, ఇక్కడి వరకు బట్టలు వేసుకోవాలి మనం. దీంతో బట్టల పైన క్లోజ్ చేసేయాలి. చూపిస్తున్నాను కదా, ఆ విధంగా క్లోజ్ చేయాలి. నేను బట్టల్ని వాష్ చేసేది కూడా వీడియో చేస్తానండి. ఈ వీడియోలో ఓన్లీ వాషింగ్ మిషన్ గురించి ఎక్స్ప్లెయిన్ అంతే. అన్నీ ఒకే వీడియోలో అంటే వీడియో లెంత్ ఎక్కువైపోతుంది, మీకు కూడా బోర్ కొట్టేస్తుంది కదా. అందుకనేసి నేను ఇంకో వీడియోలో షేర్ చేస్తాను ఎలా ఉతకాలి అనేది. ఇది మనం క్లోజ్ చేసేద్దాం. ఇక్కడ చూపిస్తున్నారు కదా, మనం పైన ఇచ్చిన క్లోజ్ చేసుకోవడానికి అది అలా పెట్టకూడదు, రాంగు, ఇలా పెట్టుకోవాలి అనేది. దీన్ని ఏమంటారో నాకు కూడా తెలీదు, అందుకే చెప్పలేకపోతున్నాను. సారీ ఫ్రెండ్స్. ఇంకా ఇలా పెట్టేసుకోవడమే. వాష్ చేసేది కూడా నేను త్వరలోనే వీడియో చేస్తానండి. అప్పుడు మీకు క్లియర్గా అర్థమవుతుంది. వాషింగ్ మిషన్ అయితే ఈ హైట్లో ఉంటుంది, ఇలా ఉంటుంది. ఇంకా ఇది తీగ అండి. ఆ వాషింగ్ మిషన్ది చిన్నగా ఇస్తారు.
వెనకాలకు వస్తే ఇలా ఉంటుంది. ఇదేనండి డ్రై చేసేది. మనం బట్టల్ని వాష్ చేసిన తర్వాత ఆ వాటర్ని ఇందులో నుంచి వెళ్ళిపోతాయి. డ్రైన్ సెలెక్టర్ అనే బటన్ ఉంది కదా, అది ఆన్ చేస్తే ఇందులో నుంచి వాటర్ వెళ్ళిపోతాయి. ఇక్కడ మోటార్ ఉంటుంది. నేను చేయి పెట్టి చూపించాను కదా, అక్కడ మోటార్ ఉంటుంది. ఈ పైపును మనం వాటర్ అనేది అన్నీ వెళ్ళిపోయిన తర్వాత ఇక్కడ పెట్టేసుకోవచ్చు. మనకి ఇక్కడ సెట్ చేసుకోవడానికి ఒక బోల్ట్ అని ఇచ్చారు. చూసారా, వెనకాల అయితే ఇలా ఉంటుంది వాషింగ్ మిషన్. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. కొత్తగా చూస్తున్న వాళ్ళైతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, ఇలా ఉంటుంది. ఆటోమేటిక్ వాషింగ్ మిషన్ అండి ఇది. థ్యాంక్ యూ ఫర్ వాచింగ్.